ขออนุญาตสู้ทะลุ 100,000 วิวก่อน 12 มื้อคืนที่ผ่านมานี่ สุดยอดอีหลี FC แฟนคลับทั่วโลกช่วยกันผลักดัน ทักทายสบายดี FC แฟนคลับตอนเช้าๆ มาพบมาพ้อกัน คลิปนี้อาการบ่ค่อยดีปานใด เจ็บคอ ไปงานเฮือนดีแล้วมันฮ้อน พากันต่อยน้ำเย็นผู้ละสองสามตุก แล้วก็กินน้ำวงน้ำหวาน กินมิรินดา กินเซเว่นอัพใส่ โอ้ย ปนใส่กับน้ำก้อนน้ำแข็ง ผลสุดท้าย แจบมับ แต่ตื่นเช้ามามื้อเช้านี้ได้ยินข่าวฮ้ายท่านผู้ชม มื้อนี้จะเป็นมื้อส่งสการคนอยู่ข้างบ้าน แต่ว่าได้ยินข่าวๆ มามื้อเช้านี้แล้วว่า คนฮักคนแพงอยู่ทางหลวงพระบาง เขาเจ้าเสียชีวิตว่าซั่น เดี๋ยวเฮ็ดคลิปสองสามคลิปแล้ว เจบ่าวลาวก็สิโทรถามข่าวๆ เขา คันว่าเสียชีวิตแท้น่ะ อีกจักหน่อยเขาเจ้าก็ต้องโทรมาหาเจบ่าวลาว เพราะว่าเป็นคนฮักคนแพงกันอยู่ทางหลวงพระบาง ท่านผู้ชมเอ้ย สิ่งที่บ่อยากให้เกิดมันก็เกิดขึ้นในครอบครัวของเฮาอีกแล้วเนาะ เอา บ่เว้าหลายใหญ่ห่าง กลับคืนมาสู่หัวข้อหลักของพวกเฮา ประมาณ 12 โมงหรือเที่ยงคืนมื้อคืนนี้ เจบ่าวลาวเข้าไปเบิ่งยอดวิวของเพลงเนาะ ยอดวิวของเพลงใหม่น้องธิดาลาวขออนุญาตสู้ทะลุ 100,400 กว่าวิว นั่นหมายความว่าเพลงนี้ก่อนเที่ยงคืนมื้อคืนนี่นะ มันทะลุ 100,000 แล้ว สรุปรวมแล้ว 3 วัน 100,000 วิว ซึ่งเป็นที่น่าเพิงพอใจของพ่อผู้แม่เพิ่ง และเป็นที่น่าเพิงพอใจของบรรดา FC แฟนคลับเนาะ คนโด่งคนดังบางคนแท้ 1 วัน 100,000 วิว แต่สำหรับพวกเฮานี่ 2-3 วัน 100,000 วิว คือมันเกินคาดหมายของสิ่งที่พวกเฮาคิดเอาไว้ในใจแล้วนะ 3 วัน 100,000 วิวนี่ก็ถือว่าโอเค ก็ถือว่าไวสุดแล้วในกลุ่มบ้านของพวกเฮา ในความโด่งความดังของศิลปินพวกเฮาเนาะ ความสามารถของศิลปินพวกเฮามีส่ำนี้ 3 วันทะลุส่ำนี้ก็ถือว่าโอเคแล้วเนาะ บางครั้งข้อยยังคิดว่า 5 วัน 100,000 วิวข้อยก็พอใจ แต่อันนี้มันมาไวกว่า แล้วสิ่งเหล่านี้มันเกิดขึ้นจั่งใด ถ้าบ่มี FC แฟนคลับทั้งลาวและไทย ร่วมแฮงร่วมใจกัน ข้อยก็ตื่นตระหนกตกใจ ข้อยก็ย้านว่ามันสิบ่แสนแตก เพราะว่าเพลงเก่าของแม่ฮันนี่ที่เอามาฟื้นฟูชุบชีวิตใหม่ เพลงใดก็ 2-3 หมื่น 4-5 หมื่น มีน้อยเพลงที่จะทะลุแสนนะ 6-7 หมื่น แล้วก็บ่คิดบ่ฝันว่าเพลงใหม่ คันถ้ากรณีว่าเป็นเพลงใหม่ บ่ได้เอาของไผมาโคเวอร์ เป็นเพลงที่แต่งขึ้นใหม่เกี่ยวข้องกับชีวิตของน้องธิดาลาว เพลงนั้นมีโอกาสที่จะโด่งจะดัง แล้วหลายคนก็ถามว่าเพลงขออนุญาตสู้นี่ มันจะไปฮอดขนาดใด มีโอกาสจะล้านแตกบ่ สำหรับตัวข้อยคิดว่าขอให้ได้ 500,000 วิวนี่มันก็ถือว่าเพิงพอใจแล้วแหละ คันถ้ากรณีว่ามันมีโอกาสไปล้านแตก คันล้านแตกนี่ข้อยคิดว่าน่าจะอยู่ราวๆ 2 เดือนเนาะ 2 เดือน มีโอกาสบ่ ก็น่าจะมีโอกาส แต่ข้อยคิดว่าเพลงนี้น่าจะไปอยู่สูงสุดน่าจะอยู่ราวๆ 4-5 แสน 4-5 แสน เพราะปัจจุบันนี้มันก็คือว่าอ่อนกำลังลงแล้วเด้ทุกคนเอ้ย อ่อนกำลังลงแล้ว หลังจากเพลงนี้แสนแตก พ่อภู ศรีวิไลก็ออกมาโพสต์กลางดึก ออกมาเคลื่อนไหวกลางดึกเลยว่า ห้างท้องใส่หมูกระทะ เจ้ก่อนดอก 3 วันทะลุเป้า ขอบคุณ 100,000 วิว ว่าซั่นเด้ ขออนุญาตสู้ให้สุดแรงฝัน ว่าซั่น ท่านผู้ชม FC แฟนคลับ เดี๋ยวข้อยสิพาทุกคนไปเบิ่งสดๆ ว่าตอนนี้ เที่ยงคืนข้อยเบิ่ง 1,400,000 วิว แต่คันถ้ามื้อเช้านี่มันมาทะลุประมาณ บ่แม่น 1 ล้าน 100,400 วิวเนาะ คันกรณีว่าเช้ามื้อนี้มันมา 100,000 ประมาณ 1,000 หรือ 2,000 วิวนี่ถือว่าเกินคาดหมายของพวกเฮาแล้วเนาะ มาเบิ่งดู 100,000 ทุกคนเอ้ย 103,000 วิว ห่วย ก็ถือว่าตั้งแต่เที่ยงคืนมื้อคืนนี้มาฮอดปัจจุบันนี้ มันเพิ่มมา 2,700 วิว ใช้เวลาจักชั่วโมง ห่วย ก็ประมาณ 8 ชั่วโมง 9 ชั่วโมงนี่มันขึ้นมา 3,000 ก็ถือว่ายอดวิวเริ่มผ่อนลงแล้วเนาะ บ่คือตอนมื้อแรกๆ โอ้ มื้อแรกๆ นี่นะ บ่ทันฮอด 1 ชั่วโมง มันขึ้นมา 3,000 กว่าวิว อันนี้ 8 ชั่วโมง มันขึ้นมาเพียงแต่ 2,000 นั่นก็หมายความว่ายอดคนเบิ่งคนชม ยอดคนแชร์ก็เริ่มถอยลง เริ่มเบาลงแล้ว ท่านผู้ชม FC แฟนคลับ ก็ขอวิงวอนนำ FC แฟนคลับหลายๆ คนพากันผลักดันต่อ คือข้อยนี่เบิ่งไปเบิ่งมา ข้อยก็แชร์ไป เบิ่งไปเบิ่งมา ข้อยก็มาเบิ่งตื่ม ข้อยเบิ่งนี่ประมาณห้ารอบแล้วท่านผู้ชม ห้ารอบ แล้วข้อยแชร์นี่ประมาณสองครั้งแล้วบ่ เดี๋ยวมื้อนี้ก็สิแชร์เข้าอีกตื่ม แชร์แล้วก็สิแท็ก มื้อนั้นข้อยแท็กไปให้หมู่ข้อยประมาณสามสี่คนได้ทุกคนเอ้ย อันนี้คือ มันส่ำนี่นี่ พวกเฮาก็เพิ่งพอใจแล้วแหละ เฮาบ่ต้องไปแข่งกับผู้ใด คนอื่นนี่เขามื้อละล้านวิว คืนละล้านวิว แต่เฮาบ่ต้องไปสนใจ เฮาบ่ต้องไปแข่งขันกับไผ เฮาพากันร่วมแฮงร่วมใจกัน มันได้ฮอดไส เฮาก็เอาฮอดซั่นเนาะ มันสิได้แสนหนึ่ง มันสิได้สี่ห้าแสนก็แล้วแต่ เฮาก็เอาส่ำนั้น เฮาบ่ฝืนตัวเอง เฮาฮู้กำลังฮักบ้านเฮาส่ำนี้ เฮาฮู้ความโด่งความดังของศิลปิน เฮาชมเฮาเชียร์ มีแต่ส่ำนี้ เฮาสิไปฝันเอาเกินกว่านั้นมันก็บ่ได้เนาะ แต่ว่าเพลงหอบฝันข้ามโขงนี่คือมันเหนือความคาดหมายอีหลี เป็นเพลงที่แจ้งเกิดน้อง และเพลงนี้ได้ส่ำนี้นี่เฮาก็ภาคภูมิใจแล้วเนาะ FC แฟนคลับเนาะ อันนี้คือสิ่งที่มันเกิดขึ้น มันเป็นความมหัศจรรย์ที่มันเกิดขึ้น ฮ้อยพ่อพันแม่มากองกันอยู่บ้านฮักหลังน้อยๆ หลังเล็กๆ หลังนี้ แต่ฮอดเวลาที่ปล่อยเพลงนี้ออกมา เฮาบ่ได้นัดหมายกันเลยได๋ บ่ได้ส่งสัญญาณเตือนกัน บ่ได้ส่งข้อความหากันช่วยกันเด้อ มีแต่พ่อภูเป็นผู้เว้า อยู่ในคลิปหนึ่งแล้วก็แล้ว FC แฟนคลับทั่วโลก อยู่อเมริกา แคนาดา ฝรั่งเศส ลาว ไทย ร่วมแฮงร่วมใจกันเข้ามาถล่มคอมเมนต์ เข้ามาชม เข้ามาเชียร์ จนเฮ็ดให้มันมีวันนี้ 3 วันทะลุ 100,000 วิว มันเกินคาดหมาย พ่อภูแม่เพิ่งงึด บ่ได้หลับบ่ได้นอน ออกมาถล่มคอมเมนต์ ออกมาเคลื่อนไหวตั้งแต่เมื่อคืนนี้ ท่านผู้ชม FC แฟนคลับ แล้วข้อยก็ไปเบิ่งคอมเมนต์ส่วนใหญ่น่ะ จะเป็นลาวและไทย คนลาวก็เริ่มเข้ามาคอมเมนต์หลายแล้ว ซึ่งตอนเพลงหอบฝันข้ามโขงนี่บ่มีได้คอมเมนต์ลาวนี่มีน้อยเดียว แต่มาเจอเพลงนี้ นั่นหมายความว่าชื่อเสียงเรียงนามของธิดาลาวนี่ คนลาวฮู้เต็มไปทั่วแล้ว ทุกหย่อมหญ้า ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือความภาคภูมิใจของพวกเฮาลาวไทยสองฝั่งโขง ข้อยเห็นแล้วจึงออกมาเฮ็ดคลิปทำข่าว ประกาศให้ FC แฟนคลับ นี่คือผลงานสิ้นโบแดงของพี่น้องทั้งสองฟากฝั่งแม่น้ำของ ก็ให้ทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ เพื่อให้ AI มันดังช่องเจบ่าวลาวแด่ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี